హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు మీరు అందరూ? నేనైతే చాలా బాగున్నాను. ఈరోజు నేను మీకు నాటుకోడి చికెన్ కర్రీ ఎలా చేసుకోవాలో చేసి చూపిస్తాను. చాలా సింపుల్గా, చాలా త్వరగా కుక్కర్లో ఎలా వండుకోవాలో చూపిస్తాను మీకు. నేను చికెన్ పీసెస్ అండి, మొన్న మీకు ఫ్రై చేసి చూపించాను కదా, నేను అవే కొద్దిగా పక్కకు తీసి మీకు కర్రీ ఎలా చేసుకోవాలో చూపిస్తున్నాను. ఉల్లిపాయ, టమాటా, పచ్చిమిరపకాయలు ఆ మూడు ఉంటే చాలండి, మనం ఎన్ని కర్రీస్ అన్నా చేసుకోవచ్చు. సో ముక్కలుగా కట్ చేసుకొని పక్కన పెట్టుకున్నాను. స్టవ్ మీద కుక్కర్ పెట్టుకొని 3 స్పూన్లు ఆయిల్ వేసుకున్నాను. ఆయిల్ కొద్దిగా వేడైన తర్వాత కట్ చేసిన ఉల్లిపాయ, పచ్చిమిరపకాయ ముక్కలు వేసాను. దోరగా ఫ్రై చేసుకోవాలి. మాడకుండా తిప్పుకుంటూ ఉండాలి. సో ఉల్లిపాయలు బాగా వేగిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ కూడా వేస్తున్నాను. అల్లం వెల్లుల్లిపాయ కూడా ఎక్కువ వేసుకోక్కర్లేదండి, ఒక 2 స్పూన్స్. చిన్న స్పూన్స్తో 2, పెద్ద స్పూన్తో 1 స్పూన్ వేసుకుంటే సరిపోతుంది. కట్ చేసుకున్న టమాటాలు కూడా వేసాను. వేసుకొని కొంచెం బాగా కలుపుకోవాలి. కొద్దిగా ఉప్పు, పసుపు కూడా వేసి కలుపుకోవాలి. అవి కొద్దిగా మగ్గిన తర్వాత వాష్ చేసి పెట్టుకున్న చికెన్ పీసెస్ కూడా వేసుకొని తిప్పాలి. సరిపడా కారం కూడా వేసుకోవాలి. నాన్ వెజ్ కర్రీస్లో కొద్దిగా కారం ఎక్కువ వేసుకుంటే స్పైసీగా ఉంటే టేస్ట్గా ఉంటాయి. సో ఒక 3 స్పూన్స్ వేసాను కారం. నేను అది ఇంట్లో చేసిన కారమేనండి. నేను అది ఎలా తయారు చేయాలో కూడా మీకు చూపిస్తాను. మీకు కానీ నేను చేసే వంటలు నచ్చినట్టయితే మీరు కూడా ట్రై చేయండి. ట్రై చేసి నా కామెంట్ సెక్షన్లో చెప్పండి. సో ఒక్కసారి కిచెన్ కౌంటర్ టాప్, స్టవ్ అన్నీ కూడా ఒక్కసారి క్లీన్ చేసుకుంటున్నాను. సో ఇది ఉడుకుతూ ఉన్నదండి. కొద్దిగా ఉడికిన తర్వాత వాటర్ సరిపడా వేసుకొని కుక్కర్ మూత పెట్టుకొని ఒక 3-4 విజిల్స్ వచ్చే వరకు ఉడికిన తర్వాత చూసారా, మూత తీస్తే ఇలా ఉన్నది. ఇప్పుడు ధనియాల పొడి, అలాగే కరివేపాకు నేను లాస్ట్లో దించే ముందు వేసుకుంటా అండి. ఒక్కొక్కసారి ఫ్రైలో కూడా వేస్తాను. ఇది మా అమ్మగారు చేసేవారండి ఇలాగా. సో ఎందుకంటే కరివేపాకు ఫ్లేవర్ అంతా కూడా చికెన్కి బాగా పడుతుంది. అలాగే గరం మసాలా కూడా వేసుకొని తిప్పుకోవాలి. ఇంకా కొద్దిగా వాటర్ ఉన్నాయి, కొద్దిగా దగ్గర పడే వరకు ఉంచుకోవాలి. సో కొద్దిగా దగ్గరగా అయింది, ఇంకా కొద్దిగా వాటర్ ఉంది. కొద్దిగా కొత్తిమీర కూడా వేసుకొని తిప్పుకోవాలి. మనం కర్రీస్లో గరం మసాలా వేసినప్పుడు కలర్ చేంజ్ అయిపోతుందండి. సో చూసారా, ఆయిల్ అంతా పైకి వస్తుంది. ఇప్పుడు కర్రీ రెడీ అయిపోయింది. అంతే ఫ్రెండ్స్, ఎంతో రుచిగా ఉండే చికెన్ కర్రీ రెడీ అయింది. ఈరోజు మీకు ఒక చిన్న టిప్ చెప్తానండి. టిప్ అంటే మనం ఈ కరివేపాకు, కొత్తిమీర ఎలా స్టోర్ చేసుకోవాలి, ఎక్కువ రోజులు రావడానికి, ఫ్రిడ్జ్లో పెట్టుకోవడానికి మనం ఎలా స్టోర్ చేసుకోవాలో నేను చూపిస్తాను.
సో ఒక బాక్స్ తీసుకొని బాక్స్లో టిష్యూ పేపర్ పెట్టుకోవాలి. మనకి టిష్యూ రోల్స్ కూడా దొరుకుతాయి. ఇదిగోండి ఇలాగ రోల్స్ దొరుకుతాయి. అవి కట్ చేసుకొని డబ్బాల్లో స్టోర్ చేసుకోవాలండి. కవర్స్లో పెట్టుకుంటే త్వరగా పాడైపోతుంది. కింద టిష్యూ పేపర్ వేసుకొని మొత్తం అంతా మనం తీసివేసుకోవాలి. ఈ చిగుర్లు ఉంటాయి కదా, ఆ చిగుర్లను మనం పక్కన పెట్టుకోవాలి. అవేంటంటే చారుల్లో వాటిల్లో వేసుకుంటే మంచి టేస్ట్ వస్తుంది. సో నేను అది చారు కోసమని పక్కన పెట్టాను. సో పైన కూడా ఇంకొక టిష్యూ పేపర్ పెట్టి మూత పెట్టుకోవాలి. అలా పెట్టడం వల్ల దానిలో ఉండే తడంతా కూడా ఆ టిష్యూ పేపర్స్ పీల్చుకొని కర్రీ లీవ్స్ని, కరివేపాకు ముక్కల్ని, ఈ కొత్తిమీరని కూడా తడి పీల్చేసి ఫ్రెష్గా ఉంచుతాయి. సో కొత్తిమీర కూడా కట్ చేసి పెట్టానండి. మనం వాడుకునేటప్పుడు కడిగి వేసుకుంటే సరిపోతుంది. మనం కడిగి ఆరబెట్టుకొని కూడా ఇలా స్టోర్ చేసుకోవచ్చు. సో ఇది కూడా మళ్ళీ పైన ఇంకొక టిష్యూ పేపర్ పెడితే మనకి ఆ తడంతా పీల్ చేసుకుంటుంది. సో ఎక్కువ రోజులు ఫ్రెష్గా ఉంటుంది. అంతే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్. నా వంటలు కానీ మీకు నచ్చినట్టయితే షేర్ చేయండి, లైక్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్